강제 임신 시도 4번. 저희는 안 될 줄 알았습니다. 30대 초반, 간절했던 아이 소식. 하지만 반복된 실패에 몸도 마음도 지쳐갔죠. 결국 모든 것을 중단했습니다. 그리고 힐링하우스를 만났습니다. 병원이 아닌 꿈을 따뜻하게 만드는 집중 케어 3개월. 기적처럼 찾아온 첫 임신 성공. 차가웠던 몸이 따뜻해지니 아이가 찾아왔어요. 당신의 몸을 먼저 사랑해주세요. 힐링하우스가 함께합니다.